আমি গুলামে চিন্তা করিয়া দেখছি, নবীজির সিরতুন নবীও বাদ দেওয়ার কুনু সুযোগ নাই, নবীজির মিলাদুন নবীও বাদ দেওয়ার কুনু সুযোগ নাই। হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে যেন আমরা পাইছি, ই নবীরে পাইয়া গিয়া আমরা খুশি না বেজার? সোনা ভাই বাবা অকল, বিষয়টা বুঝইন জানো, কারণ ফেস খাইলি বেশি। অইন্য এলাকাত অইলে ইলা অত অনুরোধ করলাম না অনে, নিজর গ্রাম আর নিজর বাপ চাচা অকল লইয়া বইছি। এরদায় বিষয়টারে বালা করি সমঝো। রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে ই জমিনর মাঝে উম্মতে মোহাম্মদিয়ে নিজর জানর চেয়ে বেশি বালা পাইছে, পাইবো, ইটা তার ইমানর দাবি। মাতউক্কা, ইটা তার ইমানর দাবি। আর এই দাবিরে বাস্তবায়ন করতে গিয়া কেউ আছইন নবীজির একাংশর জীবনর এক অংশরে নিয়া তান বাস্তব জীবনে তাইন চলতে আছইন, আর কেউ আছইন নবীজির সারাটা জীবনরে সামনে রাখিয়া তান জীবনরে চলতে আছইন। আমি নিষেধ দেই না, যে নবীর জীবনীর একটা অংশ নিয়াও তান বাস্তব জীবন চলইন, এন প্রতিও আমার আপত্তি নাই। আবার যেইন সারা জীবনটারে নিয়া সামনে রাখিয়া চলইন, তান প্রতিও আমার আপত্তি নাই। আপনে রাগ করতা পারইন বুলে, ইটা আবার কেমন কথা? আমরা নবী সাল্লাল্লাহু আলাইহি সাল্লামরে আইজকের সমাজো এক গুরু বন্ধু অকলে কইন সিরাতুন নবী পালন করিও, মিলাদুন নবী করিও না, আর আরক গুরুয়ে কইবা মিলাদুন নবী পালন করিও, সিরাতুন নবী করিও না। আমার ভাইয়াইন্তর বা আমার বাবা অকলর প্রতি আমার জুড়াতে অনুরোধ, আমি আপনারারে জিকাইতাম, রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর উম্মতর মাঝে সিরাতুন নবী নিয়া কুনু ভুল বুঝাবুঝি থাকলে, বিশেষ করি আমরার মাঝে যুদি কুনু ভুল বুঝাবুঝি থাকে, তে ইখান ভাঙ্গি যাইতো। কেনে? কিছু বন্ধু অকলর ধারণা অইতে পারে যে আমরা সিরাতুন নবী মানি না, মিলাদুন নবী পালন করি। জি না, সিরাতুন নবী অর্থ কিতা আর মিলাদুন নবী অর্থ কিতা, অখান বুঝিলে সব মাইর শেষ। আমার কথা আমি বুঝাইতে পারছি? কউক্কা শব্দটা কিতা? সিরাতুন, আল্লাহ আছে, জবান খুলিয়া কউক্কা শব্দটা কিতা? সিরাতুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, অর্থাৎ নবীজির জীবন আদর্শ। সুবহানাল্লাহ। সিরত অর্থ কিতা? জীবন আদর্শ। কউক্কা, সিরত অর্থ কিতা? আমি আপনারারে জিকাইতাম চাইয়ার, নবীজির জীবন আদর্শর দরকার আমরার আছে নি না নাই? হাছা করি কউক্কা চাইন, একজন নবীর উম্মত হিসাবে আপনার আমার লাগি নবীর সিরত ছাড়া চলবার, একটা মিনিট চালাইবার সুযোগ আছে নি? জুরে কইতে অইবো, আছে নি? নাই। কারণ আমি খাইতে অইলেও নবীর সিরতর দরকার। আমার খাওয়া নবীয়ে শিক্ষা দিছইন নি না দিছইন না? মাতউক্কা, দিছইন নি? আমি পাঞ্জাবি পিন্দিয়া, টুপি পিন্দিয়া, শার্ট পিন্দি, যেকটা পিন্দিমু, ইগুর মাঝে নবীর সিরত আছে নি না নাই? মাতউক্কা, ইকটার মাঝে আগলাইয়া নবীর সিরত আছে নি না নাই? নবীর জীবন আদর্শ আছে নি না নাই? আমি ঘুমাইতে অইলে নবীর সিরতর দরকার, আমার জীবনে চলতে অইলে, খাইতে অইলে, ঘুমাইতে অইলে, প্রত্যেকটা ক্ষেত্রে নবীর সিরতর কুনু বিকল্প, জুরে কইতে অইবো, কুনু বিকল্প? নবীর সিরত বা নবীর আদর্শ ছাড়া যুদি কেউ জীবনে চলে, হে সফল মানুষ অইতো না, হে একজন বিফল মানুষ অইবো, হে জাহান্নামী অইবো। ঠিক না? ঠিক না? এরদায় নবীজির সিরতুন নবীর দরকার আমরার আছে নি না নাই? আল্লাহর 12 মাস সিরতুন নবীর উপরে ইমাম সাবে মসজিদর মিম্বরো ওয়াজ তুড়া অউক বেশি অউক, প্রত্যেক জুম্মাত ইমাম সাব অকলে বয়ান দেইন নি না দেইন না? মাততে অইবো, দেইন নি? দেইন। আউক্কা, মিলাদুন নবীর কেনে দরকার? পয়লা বুঝার দরকার মিলাদুন নবী অর্থ কিতা? মিলাদুন নবী শব্দর অর্থ কিতা? বুলে মিলাদুন নবী, নবীর জন্ম বৃত্তান্ত। জুরে কইন সুবহানাল্লাহ। নবীর কিতা? ও ছোট বন্ধু অকল মাতো, নবীর কিতা? নবীজির জন্ম বৃত্তান্ত। সিরাতুন নবী, নবীর জীবন আদর্শ, আর মিলাদুন নবী, নবীর, মাশাআল্লাহ। আমি আপনারারে জিকাই, আমরার নবী জন্ম নিছইন নি না নিছইন না? মাতলা না সবে, জুরে কউক্কা। আপনার আমার নবী জন্ম নিছইন নি না নিছইন না? না আসমান তনে লামছইন, জমিন তনে উঠছইন, দরিয়া তনে বাইয়া আইছইন? না নবীর জন্ম অইছে? জন্ম অইছে। নবী মানুষ না ফেরেশতা? মাতউক্কা। অখানো ভুল ভাঙ্গউক, আমরারে ভুলে খাইলিছে। আমরার নবী অইলা মানুষ, তবে আমার নবী দুনিয়ার অইন্য কুনু মানুষর মাঝে নাই। আমার নবী অইলা তামাম সৃষ্টি জগতর শ্রেষ্ঠ মানুষ। জুরে কইন সুবহানাল্লাহ। আমার নবীর লগে কেউর তুলনা চলে? মাতউক্কা, তুলনা চলে? নবী অইলা নূরে মুজাসসাম, সরকারে দু আলম, শাফিউল মুজনবিন, ইমামুল মুরসালিন। জুরে কইন সুবহানাল্লাহ। ই নবীর জন্ম অইছে নি না অইছে না? অইছে। তবে আমার জন্মর লাখান নবীর জন্ম অইছে। অউ জিনিসটা পরিষ্কার অইগেলে আমরার ভুল বুঝাবুঝি যাইবো। মিলাদুন নবী যেরা পালন করইন, এরা কিতা বুঝাইতা চাইন? যে নবীর জন্ম, নবী যেলা অতুলনীয়, নবীর জন্ম অতুলনীয়। সুবহানাল্লাহ। কথাখান ঠিক নি না ঠিক নায়? কিলা ঠিক, অখানর এক বাস্তবতা আপনারারে বুঝাই, সামান্য এক উদাহরণ দিলে বুঝবা। আমরার মানিকগুনাত কউক্কা, আর ফেঞ্চুগঞ্জ কউক্কা, আর বাংলাদেশ কউক্কা, আর সারা দুনিয়াত কউক্কা, ইলা একজন মানুষর জীবনী আপনারার জানা আছে নি যে অউ মানুষটার জন্মর আগে তার সম্পর্কে কিছু লেখালেখি অইছে? আমার মাত আপনারা বুঝলে মাতইন। ইলা কুনু মানুষর জন্ম অইছে, যে মানুষ জন্ম অইবার আগে তার সম্পর্কে বই একটা বার অইগেছে? মাতউক্কা। লিফলেট একটা ছাপা অইছে, মাইকিং এখন বার অইছে, বুলে আগামী 35 তারিখ অমুক মিয়ার ঘরো এক পুয়া জন্ম নিরা। ইলা কিছু আছে নি? দুনিয়াত ইলা কুনু ইতিহাস আছে নি? নাই। কউক্কা, জুরে আত তুলিয়া কউক্কা, নাই। কিন্তু আমার নবীর ব্যাপারে আছে নি? আল্লার দোয়াই জুরে মাতো রে, আছে নি? আমার বানাইল, আপনারার বানাইল না, স্বয়ং আল্লার কালাম। আল্লার কালামে সাক্ষী দের, আল্লার কালামে প্রমাণ দের। নবী দুনিয়াত আইবার আগে আল্লায় আসমানি সমস্ত কিতাবো ই নবীর আলোচনা অ্যাডভান্স করিয়া রাখি দিছে। না, জুরে কইতে অইবো সুবহানাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু আশিদ্দাউ আলাল কুফফার ইলা আখিরিল আয়া। আখের শেষমেশ গিয়া আল্লায় কইরা, যালিকা মাসালুহুম ফিত তাওরাতি ওয়া মাসালুহুম ফিল ইনজিল। আল্লায় কইরা, এরার সম্পর্কে আমি আল্লায় তৌরিত ইনজিলো আমি আল্লায় তারার বর্ণনা করিয়া রাখি দিছি। তাইলে আপনার আর আমার জন্ম আর নবীর জন্ম এক সমান অইছে তো? মাততে অইবো।